ইয়া, ও কটাই ভাই। ইয়া মালিক, একবারে ডাকতে ডাকতে হেরান রে বা ভাই, হুনরায় না। ইয়া আল্লাহ, ও মন্তাজ আলী, তুই আউ কই রে? তে কে বা? এক জেরাও খেয়াল করছি না রে ভাই, বিলকুল বিশ্বাস কর। কেনে বা খেয়াল করতায় না? ই কতদিন ধরি দেখা যায় বড় চিন্তাত আছো। না কুনুবায় গুতা উতা খাইলা? দূর বেআক্কল, এই কটাই মিয়ারে গুতা মারা ই এলাকার মাঝে কেউ আছে নি রে? এরে হুন, চিন্তা ছাড়া কুনু মানুষ নাই, বুঝছত নি? কত চিন্তায় মানষর দিন যায়, আমিও চিন্তিত। ইখান আবার ঠিক কথা কইছো রে ভাই, চিন্তা রোগর কুনু ঔষধ নাই। তবে ও কটাই ভাই, আমি যে কথা কইতাম চাইরাম, ও তুমার জমিনখান দিলাও না কেনে আমারে? ও হুনো, আমার জমিন দিয়া তুই কিতা করতে? এরে হুনো মন্তাজ আলী, ই জমিন আমি বেচতাম না, আর ই জমিনর মালিক আমি নায় বে। ই কিতা কও বা? তে ই জমিনর মালিক কে? ই জমিনর মালিক আমার আগর বউ। উবাও তে, তুমার আগর বউ, হি ভাবি তো মরি গেলা বা। অখন কুতা জমিনর মালিক তুমি? না রে মন্তাজ আলী, ই জমিনর মালিক আমি নায়, আমার ফুড়ি সুমনা। ও আচ্ছা, বুঝছি। মার সম্পদ অখন ফুড়িয়ে পাইছে না নি? অয় রে বা, এরে, আমি আর অখানো যাইতাম, আমার পথ আটকাইস না, আমারে যাইতে দে। আচ্ছা রে ভাই, তুই আর যাও। ও কটাই, ইয়াল্লা দি আমি বা। সাইডটা হালত লাগাইলে, কিতা লাগি ঘুরি আইছো? কইরাম ও জমিনখান তিয়ার আমারে বাগি দিলাও, তুরা ফসল ফলাইলাম অনে। হায় রে বাবা রে ভাই, দেখছইন এবলা বলি বলি রাগটা উঠে যে। কইলাম নু বে, ইখান আমার না, ইখান আমার ফুড়ির। ফুড়ির অইলো করি কিতা অইলো বা? কইরাম যে ইখান তো আর আমি একবারে নিতাম না, খেত গিরস্তি করমু, আমিও খাইমু, তুমিও খাইবা, বাগি দিতায় বা। ইখান অইলে তে আগে কইলে না কেনে, অত ফেসাইয়া মাতলে কেনে? ই তো বালা, তুইও খাইলে, আমারেও খাওয়াইলে, বুঝছস নি? যা যাই গিয়া একবার আইস বাড়িত, মাতমু নে। আচ্ছা, আচ্ছা, মাতমু নে। যাইমু নে। আল্লাহ, অখান তো কইলাম রে ভাই, বুঝছো নি? দিতায় আমারও চাইরটা পেট ভরলো, তুমারও ভরলো। আচ্ছা, যাইরাম। এ আফামনি, তুই কান্দিস না, আমরার যে কষ্ট লাগে। ওই বে, মানে, মাইরে মারছইন তো কিতা অইছে? আমরার লগে মাত ছাড়িতে, আমরার লগে মাততে না নি। তুমরার লগে না মাতিয়া পারমু নি? তুমরা যে আমার কইলজা। ওই যে আফামনি, তুমি আর কান্দিও না। আর বেশি কান্দলে নানি মাথাত বিষ করবো, আর বাদে মাথাত বিষ করলে মাইরে ঔষধ আনবারও দিতায় না। আফামনি, আর কান্দিস না, আয় আমরা খেলি। আয় আমরা খেলি। আনো বা, তুই দেখি খাওয়া দাওয়া করবে। এ খানির ঘরের খানি। অনো বইয়া কিতা মগ্ন অই গেছো নি? কইছলাম যে উঠান ঝাড়ু দিতায়, উঠান ঝাড়ু কিতা তোর মায়ে দিতো নি? এ না মাইজি, তুমি তা কিতা লাগাইছো? আবার অন্য ঝাড়ু দিতো কিলা, তাই বেটা চউখে দেখতে পারে নি। আর ঝাড়ু দেওয়ার লাগে, আর উষ্টা খাইয়া পড়িয়া আর কিতা থাকি কিতা অইবো? ওই গো, বাদে আফামনি কই পড়িয়া মাথা ফাটাইলিবো। মাথা ফাটাইলিবো, মাথা ফাটাই না মরিও যাক। এরে, বেশি যদি দরদ দেখাও তে তুমরা দুইওগে ঝাড়ু দিবায়। যাইরাম আম্মা, তুমি তারার লগে চিল্লাইও না, আমি ঝাড়ু দিরাম। কিতা অইছে? খালি চিল্লা চিল্লি কিতা? বারা থাকি হুনা যার। কিতা? বাড়ি কিতা উড়িয়া যার কিনি? চিল্লাইতাম না তে কিতা করতাম? তাই তাইর মারে খাইলিছে। অখন চার না কিতা আমারে খাইলিতো? হ্যাঁ? আমার না, ইটা কিতা তোর মাত মাতো, হ্যাঁ? আমার ফুড়িয়ে কিতা করছে তুমার লগে? তুমার কানা ফুড়িয়ে কিতা করে হুনতায় নি? কুন্তা কওয়া যায় না, যে তুতা করে আমার লগে। হ্যাঁ? তুতা করে? ওয়ালাইকুম আসসালাম। তুমি কে বা? তুমারে তো ঠিক চিনলাম না। ইয়ে চাচা, আমার নাম মনাই মিয়া। আমার বাড়ি ফুবরগাঁও। আমারে আমজাদ চাচায় পাঠাইছইন, কইলা আপনার বাইচ্চাইন্তরে পড়াইতাম না কিতা। ও আচ্ছা, আচ্ছা, আচ্ছা। তুমিও ফুবরগাঁওর মাস্টর নি? জি অয় চাচা। ও আমার বাইচ্চাগুন্তরে পড়াইতায় রে বাবা। জি আচ্ছা চাচা, কুনু সমস্যা নাই, আমি পড়াইমু নে। আরে বাবা, করো। এরে, বেটারে খাইবার কুন্তা দেও। ওরে বউ, জি। তুমি দেখি খালি আইলায়, ইনো থাকা লাগবো, কাপড় চোপড় নাই নি? বিকালে গিয়া বাড়ি থাকি লইয়া আইমু। আচ্ছা, আচ্ছা, আমি। আল্লাহুম্মা আমিন। এ মাতে, এই, মাতে নি রে, কুন বায় যাই রে বুলেটর লাগা? ভাই সাহেব, দোয়া কইরো, দোয়া কইরো, কইন্যা দেখা যায় আর কি। ও বেটা, অনো উবা, তে উবা, তে কুন বায় যাই? ইয়া মালিক, একবারে বেটা ঘুড়ার লাখান দৌড়ি রে, আমার কথা বুঝ। দূর মিয়া, আটকাইও না, আমি আমার উবা, তে তাগা না রে, কই যাইতে তে? আমি যাইতাম কইলাম আমি কিতা দেখাত, কইন্যা দেখাত। কইন্যা দেখাত, সব ঘটনা অইছে কি? ওই যে কইন্যা দেখতে, কি কইন্যা তোর লাগি না তোর ফুয়ার লাগি? দূর মিয়া, যাইতাম আমি আমার কইন্যা দেখাত। ফুয়ার কিতা বিয়ার বয়স অইছে নি? কও চাই আমারে। দুয়াই আল্লার, ও বুড়া বয়সে তুই বিয়া করতে নি বে? ও মাইলে নরা ফাটা কাফি। ও মিয়া, হ্যাঁ? বিয়ান তো বেলা কুফা গাইল দিলায় না আমারে। হ্যাঁ। বউ নাই করিও তো বিয়া করতাম মিয়া। একটা বছর অইছে বউ মারা গেছে, অউ 4 নম্বর বিয়া করতাম। আমি জানি আমার কি যন্ত্রণা বুকের মাঝে জ্বলের। ইয়া মালিক, ই বয়সে আর বিয়া করিয়া কিতা করতে বে? বয়সে উজান মারিয়া মগজে উঠি গেছে গিয়া, কুন সময় নু মরি যিবে? মন্তাজ ভাই রে বা, সকালে বেলা কুফা এক গাইল দিলায় পয়লা, অনে কইরা আমি মরি যিতাম। হুনো, মরলে তুমি মরবায় আগে, আমি তুমার কত আতুর মিয়া, মরলে তুমি মরবায়। কত সাধ আহ্লাদ আছে আমার ভিতরে, বিয়া শাদি করতাম, বউ লইয়া থাকতাম। আর লাগাইলা কুফা সকালি বেলা। কুফার ঘরর কুফা, তুই আরো বড় কুফা, আমারে উঠা কইরে নি কুফা লাগাইছি। আমি আর লাগাইতাম কই, তুই নিজেউ লাগাইলিলে এখান এখান করিয়া নানি তিনখান বিয়া করলে। অখন যাইরে 4 নম্বর বিয়া করতে, তুই তো আরো বড় কুফা বে। কার বুকখান খালি করতে, তোর এগু বউ টিকে না, আসর লাখান মরকি বেমারর লাখান একগু মরি যায়। ওবা মন্তাজ ভাই, হ্যাঁ? বউ আইন যেন মারা যায়, ইখানো কিতা আমার কুনু আত নি? হায়াত নাই, তারা মরি যায়, তে আমি কিতা করতাম, কও চাই? তুমার ঘরো আইয়া আল্লায় আল্লায় হায়াত ফুরাইলাইন, কারণ অইছে কি, তুমার যে বরগাইট লাগছে না নি, আর ইতা ছিড়তো না, আর বিয়া করি কিতা করতে, অলা থাকি যাস না কেনে? ও, অয়, অয়, অলা থাকি যাস না কেনে? আমি একলা একলা থাকতাম নায় নি? বিপদ আপদ পড়লে, বেমার আজার অইলে কে দেখবো নি আমারে? দূর যা, আর দূর যা, অঙ্গা মরকির উঠা, তার বউগুন তার হায়াত আল্লায় দিয়া তোরে নেন গি না কেনে? হ্যাঁ, নিবা গি নে, ইতা আল্লায় জানইন, তুমি জানো নি মিয়া? কুফা লাগাইছো সকালি বেলা। ইয়াল্লা, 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 ওই যে এখান এখান করি কররে বিয়া। আচ্ছা, আমার একটা জিনিস বালা লাগে, কও চাইন, অখন যুদি হগুও মারা যায়, তখন কিতা করবে? ই বউ মরলে বিয়া আরো খান করমু, হউ বউ মরলে আরো খান করমু বিয়া, বুঝছো নি? ইয়াল্লা, যাও বাবা, হুন যা, হুন যা, তো বাবা, তো উড়াতাড়া করো কিতার লাগি? বিয়া যে কররে, এই বেটি কিতা দেখতে জোয়ান না তোর লাখান মরকা? জোয়ান না বুড়া, ইতা না দেখিয়া বুঝতা না তুমি, বুঝছো নি? Young, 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 বুঝছো নি? Young, young. আচ্ছা, আচ্ছা, মানষে বিয়া করিয়া নানি ঘর ভরে বাচ্চা দিয়া, তুই বিয়া করিয়া বউজি ভরিলে ঘরে গুবাতে আর ঘুমরে। যাবা মন্তাজ চাচা, কার লগে মাতো? ও আল্লাহ, ও এক বিয়া কামলা যারে ভাই, ও ভাই, বা কিতা লাগে? আমারে দেখলে খালি করে দি লুকাস কেনে রে? বাবা, এবেটার কথা মাততো না রে বা, তুমি কার লগে চিল্লাও? আর কার লগে চিল্লাইতাম, ও কুফা মতির লগে। এখান এখান করি অখন 4 নম্বর বিয়া করার যাতে এগু বউ টিকইন না। বাবা, বিয়া করলে তো বেটা করে। খাওয়াইতো বেটা, তো তুমি জুল্লা করিয়া মোটা এখন। আঙ্গুল দেখ কিতার লাগি, বালা কথা কই, আর বিয়া করিয়া কিতা করতে, তার আর বয়স রইছে নি, যাও গিয়া বাবা। বেটা করলে বিয়া করে করিলে। আচ্ছা, যাও, যাও। তুই যাবি, তুই আমারে সিধা আর এখন OLA, OLA, OLA চোখ মিলাইয়া চাইবে। ইয়াল্লা, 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 বিয়া করিয়া একবারে ইজ্জত মারি যাবে, তুই বাদে আর মরি যাই বিয়া করতে। আমি হব কাজী নজরুল ইসলাম। আমি হব সকাল বেলার পাখি, সবার আগে কুসুম বাগে উঠবো আমি ডাকি। ওবা মাস্টার বেটা, জি। দুইটাই যদি না পড়ে নাই, জি। তে বাদাম দিও। চাচা, বাদাম দেওয়া লাগতো না, আশা করি দেখরাম তো দুইজনে মন দিয়া পড়রা। আগে রে বাবা, আমি নাইনি দুইটারে পড়াইতাম মাঝে মাঝে, আমারে দুইওগে ঠকাইয়া ঘুমাই যাইতো। বাবা, ইতা আমি করছি না, তা তোমারও পয়সা করছে বা আমি দা করছে। ইয়া আল্লাহ ভাই, ও কিতা কইলায়? তুমি নু আমারে কইতা, ঘুমাই যা, ঘুমাই যা। দেখছো নি রে বাবা, দুইটা সুযোগ পাইয়া আনলো মাইর লাগাই দিন। জি অয় চাচা, তারা তো দুইটা ছোট মানুষ নানি, একটু একটু দুষ্টামি করবো তারা। ও স্যার, ইতা তো বাবায় বুঝইন না। ওই, ওই, ইতা তো আমি না বুঝিয়া অত বড় অই গেছি। দেখছো নি, আমি বুলে বুঝি না। আব্বা, ভাই এগে বেশি বুঝে। ও মাই, তুমিও কম নায়। দুইজনে নানি মাইর দরবার ছাড়িয়া তুমিও পড়িলাও। হয়, হয়, তুমি তাইন দুইজনে মন দিয়া পড়ো। যদি না আজকে পড়া না পাও, তাইলে তোমার দুইজনর আজকে ছুটি নাই। ও ঠিক আছে রে বাবা। ও পুত, তোমার কুনটা যদি লাগে, তোমার চাচিরে কইও, দিবা নে। জি আচ্ছা, আচ্ছা, সমস্যা নাই। আচ্ছা রে বাবা, শরমাইও না বেটা, নিজর বাড়ির লাখান থাকতায়, বুঝছো নি? আর আমি আই বাজার থাকি। জি আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। পড়ো, পড়ো, দুইজনে পড়ো। আচ্ছা, আপনে কিতা বিয়া করলিছইন নি? না, না, এখনো বিয়া করছি না। ও, বিয়া করছো না? আচ্ছা, হুরুতা কই গুতে? হায় রে হায়, বিয়া না করলে হুরুতা কই থাকি পাইমু? আমরা পরে গল্প করবো না, আগে পড়ো, বুঝছো নি? ইয়ালা বাড়ি তার উপরে যাওয়া লাগে আর ছিল নু। না, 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 ঠিক আছে, ঠিক আছে। তখন অন জায়গায় বিদায় আর ছিল। না, ঠিক আছে, সমস্যা নাই। আপনার শরীরে পড়ছে নি? না, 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 পড়ছে না। চা খাইবা, জানি না কিলা অইছে। না, না, চা আলহামদুলিল্লাহ খুব মজা অইছে। যাও, নিতে করা যাবি। ও, সামনে দিয়ে যাও। এ খবর ভাই। কথা। কুনতা মনো করইন না জানো, আমার আফা নানি চউখে দেখে না। ও, তাইন কানা। ও, তাইন কানা কেনে তে? কিতা অইছে তাইন? ছোট থাকি ইলা কানা। তাইন ছোট থাকি কানা নি? ও, তাইন জন্মর পর থাকি কানা, দেখইন না। ও, স্যার, জানো নি কিতা অইছে? আমার আফার মুখে জানি চাইলে যে কষ্ট লাগে। কেনে? কষ্ট লাগে কেনে? কিতা অইছে? আমার মাইজে নানি, আমরার মাইজে নানি, তাইন খালি ডেইলি মারইন নানি। আস্তা দিন খালি কাম করইন, খালি কাম করইন। তাইন চউখে দেখইন না, পুকুরিত পাঠাই দেইন, বাসন ধোয়াত, পানি আনাত, অতাত পাঠাই দেইন, ডেইলি মারে। আমার আফামনিয়ে কাম দেয় ডেইলি একলা একলা। ইতা কিতা কও? তুমার আম্মায় তুমার আফামনিরে কেনে মারইন? আমার বইন তো হাত নগর নানি, অতার লাগি মারইন। তুমার হাত নগর বইন নি তুমার আফামনি? জি অয়। আমরার আফামনির আম্মা নানি, আমরার বড় আম্মা জানো, তাইন মরি গেছইন। মরা বাদে নানি তো আমার আর ফাহমিদার আম্মারে নানি বাবায় বিয়া করছইন, বাদে আমরা দুইও ভাই বইন অইছি। ও, বুঝছি, বুঝছি, বুঝছি। তুমার আফামনিরে ছোট থইয়া তুমার বড় আম্মা, তুমার আফামনির আম্মা মারা গেছইন। মরি গেছইন। এরপরে তুমার আব্বায় তুমার তান আম্মারে বিয়া করছইন, এর বাদে তো বিতা নিছো না নি? জি অয়। বুঝছি, বুঝছি। আচ্ছা, ইতা বাদে মাতমু নে। অখন পড়ো তুমি, বুঝছো নি? তুমি ইটা হিকছো নি? জি, ওই দিব। ইটা না দেখিয়া কইতে পারবায় নি? পারমু ইটা। আচ্ছা, কও চাই না দেখিয়া। আমি হব সকাল বেলার পাখি, সবার আগে কুসুম বাগে। টেকা পয়সা না জমাইয়া বিয়া করে কোন বেআক্কলে। ও বাচ্চা, টেকা তো 200 নিলায়, আইজ ওই দিন ধরি, কিতা বিষয় তোমার? ওই, ওই, নিছি ভাই, ভাই। ভাই, ভাই, আইজ অতদিন ধরি তো ভাইরা। ওরে ভাই রে, টেকা নিছি আওলাদ, পাইবায় তো। তোমার তারিখ করতে করতে কয়টা করছো তুমি এই পর্যন্ত? তোমার তারিখর তো কুনু এই পর্যন্ত শেষই পাইলাম না। ওরে বাবা, শেষ পাইতা কিলা বা? বিপদর উপরে বিপদ। হিদিন রাখলাম 200 টেকা আলাদা করি, বুলে বিচারারে দিলাইমুনে, বউত তারিখ দিছি। গেলায় না, চার দোকানো একটা, দুইটা, পাঁচ, ছয়টা কাপ চা খাইছি, এরপরে তোমার কুনু হদিস নাই রে বা। আমি কিতা করতাম, টেকা তো আয় তো, আইলে কিতা করতাম? এ, বেশ কি করিস না, বেইমানি করিস না। আস্তা বাজার তুকাইছি, কুনানো তুই আমারে তুকাইছস? একদিনও তোরে পাইলাম না। যা আছে আস্তা অত বাজার তুকাইয়া আইলাম। ও আইয়া অখনকু, ওবায়দিন আমরা তোরে পাইলাম, অখনকু পড়তো। অখনকু কস তুই আমারে দোকানে দোকানে তুকাইছস, আর টেকা 200 পকেটো লইয়া ঘুরছস। একদিনও তোর হদিস পাইলাম না রে ভাই। ইয়া আল্লাহ, ইয়া আল্লাহ। সৈয়দ জুনেদপুরি মরিচ আলী ভাই। ভাই, দুঃখ পাইছি। মাত্র 200 টেকা, 200 টেকার লাগি ওলা চউখ বদলাইলা রে বা। চউখে চউখে যাইয়া কুদাম মারি মাতলা কিলা বা, সৈয়দ জুনেদ আলী। এ, চিন ফালাইস না। আমার নাম সৈয়দ জুনেদ আলী। তে তুই আমার নাম কিতা করিয়া ডাকরে তুই? মরিচ আলী ভাই। ইটা কুনু টাইটেল অইলো নি তোর? না, জুনেদ আলী ভাই, কিতা অইছে? আমার নাম সৈয়দ জুনেদ আলী, টেকা পাইতাম তার গেছে 200। অখন আমার নাম লইয়া বিটলেশন করে। কিতা বিটলাইছো? টেকা তো 200 দেয় না, দেয় না, অখন নাম বিটলাইয়া আমারে সৈয়দ মরিচ আলী ডাকে। অউ পরিস্থিতি তার। আমি ইটা কুনু ভ্যালিডেশন পাইলাম না, তার তারিখরও কুনু নির্দিষ্ট ইয়ে পাইলাম না। অখন আমি তারে পাইলাম, কইলাম, "আমার টেকা দিলা।" কয়, "আমি পকেট করিয়া লইয়া গেছলাম, অউ দোকানো তুকাইছি, অউ দোকানো।" নির্দিষ্ট যে ঠিকানা আছে, আমার ঠিকানা মতো তৈতে। নাইলে টেলিফোন একটা দিয়া কইতে, বুলে, "ভাই, তোমার টেকা 200 নিছলাম রে বা, অউ টেকা 200 নেও।" অইছে রে বা জুনেদ ভাই, তুমি একটু মাথা ঠান্ডা করো, আমি মাতরাম। আচ্ছা, মাতরায় তো বুঝলাম, তুমি যখন মাঝখানো আইছো সালিশ হিসাবে, আমি খুব ভালোই পাইছি তোমারে। অখন কুনদিন দিব, অখানটা তুমি জিকাইলাও, জিকাই আমার দেখো, খানির ঘরে খানিয়ে বিছনা আতার না, সানা পাতা কইরা তোর নবো। আম্মা, কুনতা কইতায়? ওই, তোরে চাইরাম বিয়া দিতাম। হে? ও আম্মা, ইতা কিতা মাত মাতো? আমি অন্ধ কানা মানুষ, আমারে কে বিয়া করতো? না, না, আমি বিয়া অওয়া বইতাম না। কেনে তুই বিয়া বইতে নায়? এরে হুন, তুই কানা অইলেও দামান্দর কুনু সমস্যা নাই। ও আম্মা, আমি ঘরর সব কাম করমু, তোমারে একটা কাম করবার দিতাম না। তারপরেও আমারে বিয়া দিও না রে গো আম্মা, তোমার দুখান পাও ধরছি। দূর পাগল ফুড়ি, তুই চিন্তা করিস না, দামান বালা আছে। দামান্দে আগে বিয়া একটা করছিল, বউ মরি গেছে। তোর বয়সী ফুয়া একটা আছে, বিয়া বইলে ইনো সুখে থাকবে। হে? বউ মরি গেছে, আমার বয়সী আবার ফুয়াও আছে। ও আম্মা, তোমার দুখান পাও ধরি গো, আমারে ই বেটার গেছে বিয়া দিও না। ও, বুঝিলিছি, সুজা আঙ্গুলে ঘি উঠতো নায়, আঙ্গুল তেরা করা লাগবো। এই, তুই বিয়া দিয়ার আবিতা বেটা দি কিতা করতে? খানির ঘরর খানি। ও আম্মা, তুমি বুঝার চেষ্টা করো রে গো, আমার ভাই বইন থইয়া, তোমরারে থইয়া আমি চাই না অন্য ঘরো যাইতাম। এরে, ইতা মাতলে কামাইতো নায়, আমি তোর বাপর লগে মাতিলিছি, অউ বুড়া বেটা গুটানো তোরে বিয়া দিমু, বুঝছত নি? তুই বুড়া দিয়া জোয়ান দি কিতা করতে গো? হে, খানির ঘরর খানি। আম্মা, তোমার দুখান পাও ধরছি রে গো। দেখি, মারে বিয়া দিও না। মারে খাইতো, আমারে খাইতে, হ্যাঁ? ইতা তো। তোমরা কেনে বুঝার চেষ্টা করো না? তোমরারে থইয়া আমি কুনান থাকতাম পারতাম না। আজকে তোরে ডাক্তারর গেছে গিয়া আইমু। তোর 12 মাইয়া বেমার কমে না, এক মেটি, মেট মেটি, এক মেটি, মেট মেটি, আর যাবে, যাবে। ও মুমতাজ আলী, বউ লগে কিতা খেটখেটি করো? আর মাতিও না ভাই, বুঝছো নি? তাই 12 মাসে 13 বার বিছনাত পড়ে, ডাক্তারো যাইরাম। আচ্ছা নি। জি অয় ভাইসাব, আল্লায় আমারে বেমার দিলাইন, তে আমি কিতা করতাম? কউক্কা চাইন, আমার কুনু দুষ আছে নি? আরে তোর দুষ, তোর দুষ মাতিস না, তুই যাচ্ছিয়া বেমার পড়স, 12 মাইয়া বেমারি। না বা মুমতাজ আলী, বুঝলাম না, ভাবিরে খুশাইরা কিতার লাগি? ইতা মায়ার মানুষ বা, মায়ার জিনিস মায়া করি রাখতায়। আর কইও না কটাই ভাই, তান কত জাতর খিজালতির মাত হুনবায়, খালি খুশানিত থাকইন। না রে বা ভাই, কিওর খুশাখুশি কররাম? তাইর এটেটি মেটমেটি কমে না, তাইরে ডাক্তারে লইয়া যাইতে যাইতে দুই জোড়া জুতা নাই। এর বাদে জানো নি আমার পাঁচটা মুরগা নাই, এর বাদে ডিমওয়ালা মুরগিটাও আমি বেচিছি তাইর বেমারর কারণে। হুনো রে ভাই মুমতাজ আলী, বউ বিলি থাকলে বেমার আজার অইবার, বেমার আজার অইলে ডাক্তার দেখানিও লাগবো। তো ডেইলি বেমার পড়ি যিতো নি রে বা ভাই, কও চাই। দূরো দূরো, আমি আর ডাক্তারও দেখাইতাম নায়। ও ভাবি, ও ভাই, আউছে। ইলা রাস্তাঘাটে দুইজনে দরবার করলে মানষে কিতা কইবো? কটাই ভাই, হ্যাঁ? আমি বড় খারাপ পাইলাম, তুমি আমার বউর আতো ধরলা কেনে? ইয়াল্লা, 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 তওবা আস্তাগফিরুল্লাহ, ই কিতা করবে? ইনো খারাপ পাওয়ার কিতা? না ধরলে ডুবা হালা গেলে গিয়ে রে তোমার কথা মানে নি? আর মাতইন না যেন ভাই, রাস্তাঘাটে যে তাইন মানুষরে আসাইরা, তাইন ইতা বুঝইন না তো। এই, এই, মানুষ আমি আসাইরাম না, মানুষ আসাইরে তুই। দেখো ভাই, তাই আসার মানুষ আর দুষ দের আমার। আর মাতিও না কইলাম তোমারে, বুঝছো নি? তুমি মানুষ আসাইরায়, আমি মানুষ আসাইরাম না, ইজ্জত তুমি মাররায়। দূর, দূর, বান্দি মাতিস না। হুনলায় নি কটাই ভাই, তোমার সামনে কত বড় গাইলটা দিলা আমারে। হ, ভাবি রে গো, তুমিও বুঝো না। মন্তাজ আলী, তুই তো দেখি একবারে হুরুতা লাখান অই গেছস রে বউ। আগে ইলা হুরুতা আছলাম না রে বউ ভাই, তাই কুন জাদু টুনা আমারে করছে? দূর পাগল রে, মুখ বন্ধ করি আগে ডাক্তারর গেছে যাও, নাইলে ডাক্তার হই যায়। এরে, ডাক্তারো যাইরাম বালা কথা, যদি ইনো গিয়া তর্ক বিতর্ক করবা, আমি ডাক্তার দেখাইতাম না। যাগি তুই, যাগি। হাছা করি যাগি। এই, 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 কিতা লাগাইছো বে? না। দূর বাবা। দূর আর বাদ ছাড়ো, তুমি বউর আতো ইয়া আল্লাহ, মন্তাজ আলী, আদিল কিলা এক বউ, আমরা কিতা বউ ফালছি না নি? আচ্ছা, যাও। লইয়া যা রে বাবা ভাই। যাগি তুমি। ও ভাই। এরে, আমি ডাক্তার। আমার টেকা দিলা, আলা, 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 আলা। ইয়ালা, ইয়া, দিলা, দিলা কইছি। কে কুন বে? ইয়া, মানে, আর না বে, ওই যে আমি জানি না, আমার 5 টেকা লইয়া আইছে, স্কুলো যাইতাম আছলাম। ইগুন আমার টেকা, কালকে যেন নিশ্চয় মনো আছে। কেন, ভাই, কইছি, তোর টেকা হইলো কিলা, দিলা কইছি আমার। দিয়া, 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 ভাই, কইলো না বে, তোমরা স্কুলর টাইম হইছে না, কোন সময় যাইতায়? স্কুলো যাইতাম কিলা আমি, তুমি জানো না, আমি যেন ভাত খাইয়া যাই না, 5 টেকা দি গিয়া সিঙ্গারা খাই, ও সিঙ্গারার টেকা নিতে গিয়া। ই, আমার টেকা দি যেন আইসক্রিম খাইলা কালকে। ইয়ালা, তুমি আমার আইসক্রিম খাওয়া ওখানে, তে আমি কইছি না হইতাই। তোমরা মাইর দরবার করিও না, আমার বিছনার তলে নানি 20 টেকা আছে, দুয়োগু বাটিয়া নেওগি, আর স্কুলো যাওগি। 20 টেকা নি, তে আমি দিলাম। ইয়ালা, ইয়া, মানে, তাই তোর মারি গেছে, আগুন নিবো কি? তুই বা কই যাইবে, পরে দিব বে। তুই কান্দস কেনে? কত না, ও টেকা লইয়া যাইবো কি কে? আচ্ছা, হুন, আমার নানি মিষ্টিবর ভিতরে নানি 20 টেকা আছে, ও টেকা তুই নেগি। আচ্ছা, আচ্ছা। ও, কোনো বউ আসবা দেখ না, গন্যা পানি। আমি রাখি। কিতা বেটি? খানির ঘরর খানি। বাসন ইগুন ধইতে কিতা আস্তা দিন গুয়াইলিবে নি? আম্মা, বাসন ধইরাম গো, একটু সময় তো লাগবো। আমি তো কানা মানুষ, চউখে দেখি না। দেখরায় নি, তাই মুখে মুখে আমার তর্ক করের। জানে তো কর লাত মারি ফুসকুনিত ফালাই দিতাম। আম্মা, তুমি তো পারবায় ফুসকুনিত লাত মারি ফালাইতায়, আমি কুন্তা কইতাম না। আম্মা, আমি তর্ক করলাম কই? দেখরায় নি এবলা, তবু যে তাই তর্ক করের এবলা। এই খানির ঘরর খানি, অত সময় লাগে নি ইগুন ধইতে, হ্যাঁ? অত সময় লাগে? কামসুন্নির ঘরর কামসুন্নি, মা এক কামসুন্নি, তাই আরক কামসুন্নি। আস্তা সকাল ফুসাইলার তাই দুই ডেগ ধইয়া। আম্মা, আমি তো কাম করাম, আমি কিতা বই রইছি? এই, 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 দেখো তর্ক করে তাই মানুষ হুনারবে, মানুষ হুনাইরে না কিতা, মানুষ হুনাইরে ইনো, হ্যাঁ? দুই ডেগ ধইতে সারা দিন ফুসাইলি রে, মানুষ হুনাইরে। 1 মিনিটের ভিতরে ডেগ দুইটা ধইয়া আনার, কলস থইয়া যাইরাম, বুড়াইয়া লইয়া আয়। বাথরুমো কাপড় ধোয়া এক বালতি কাইল থাকিয়া, ইগুন ধইরে না, অগুন ফট করি ধইয়া আনিয়া মেলিয়া দে। আচ্ছা আম্মা, আমি ডেগ আর কলসি লইয়া আইরাম, আইয়া কাপড় ধইয়া দিরাম। অউ নে, অউ নে কলস, অউ থইয়া গেলাম। বইরা লইয়া আয় সকাল। কলস গেল কই? আম্মা, কলস তো কই থইয়া গেলায় গো? অউ নে কলস, অউ নে কলস, কলস দেখস না নি? অউ কলস। খানির ঘরর খানি, জ্বালাইতে জ্বালাইতে শেষ আমার। এই কিতা করে আপনার ফুসকুনিত গিয়া পড়ি দিরা? কে আপনে আমার আত ধরলা? হ্যাঁ, আমি অইছি গিয়া আপনার বাড়ির স্যার। ও আব্দুল ফাহমিদারে যে পড়াই। ও আচ্ছা। আপনে কেনে কিতা করইন? আমি ও তো বাসন ধইরাম। হ্যাঁ? আপনে বাসন ধইরা? আপনে তো চউখে দেখইন না, তাইলে ইখানো ফুসকুনির মাঝে কিলা বাসন ধইরা? যদি পড়ি যাইন? চউখে দেখি না ঠিক, কিন্তু প্রতিদিনই আমি ঘরর কাম করি। ইয়া আল্লাহ, ইতা কিতা কইন আপনে? আচ্ছা, আপনে যদি কিচ্ছু মনো না করইন না নি, তাইলে আমি আপনার লগে আজকে কাজো হেল্প করমু। আমি না নি আজকে আপনার বাসন কিন্তু ধইয়া দিমু। না, না, ইতা কিতা কইন? আমার আম্মা ইতা হুনলে আমারে মারবা। তোমার আম্মায় জানতা নায়, বুঝছো নি? তুমি ওখানো উবাও, আমি কলসটা ধরো। কলস কই? ও। তোমারে যে কামো হেল্প করছি, বুঝছো নি? খালি ই বিষয়ে তুমি আর আমি জানমু, আর কেউ জানতো না, ঠিক আছে? বাদে কলস দে, আমি বুড়াইয়া দিই। ইবা দিনা, ইবা দিনা, ইবা দিনা। আপনে কেনে কইছে বেকার বেকার কষ্ট করাত গেলা? আপনে এক কাম করউক্কা, আমার আতো ধরো। আইন আমার লগে। ইয়াল্লা, কলস তো যে বা, এগুলো লইয়া আপনে প্রতিদিন যাইন কিলা? দেখইন যেন উষ্টা খাইবা। আস্তে। একটা লইছি তো এনে কলস। আপনে দিলাইন আমার গেছে, আপনার কষ্ট করার দরকার নাই। না, সমস্যা না। আইন, আইন, ধরউক্কা, আপনার, আমার ধরউক্কা। বন্ধু যখন বউ লইয়া আমার বাড়ির সামনে দিয়া রঙ্গ কইরা হাইটা যায়, বুকটা হাইটা যায়, ও বুকটা হাইটা যায়, যে রসর গান গাইরে বন্ধু। কই থাকি আইরা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মামা, মামা, এই বম না কিতা বে আতো লইয়া ডাকেও দেখা যায়। দূর হ, মন্তাজ ভাই, বম না বাল। তে কিতা বে? গরমে আমার দুমা ছুটি গো, আত পেন ভাই দেখো। ওই, আরো দে, আরো দে, আরো দে, আরাম তো লাগে দেখা যায়। বুঝছো নি এখন কিতা ইগু? ও মাই গো, কোন মিস্ত্রিয়ে বানাইছে? মতি মিস্ত্রিয়ে বানাইছে। ও আইগা দেখরায় নি কত জাতর নরুকা সিস্টেম বার অইছে। ও মাতি, এক কাম করি গিয়ে তো গরমো বালা ফাইল দিতে পারে। ওগু দি, ওগু বেচিলা বাইর গেছে, 30 টেকা দিলাইবো নে নগদ। ধুর রে মন্তাজ ভাই, তুমি যেটা দেখো তোমার জান যায় কি? ইগু 270 টেকা দিয়া আমি বানাইছি, তোমার দিবার লাগি কিতা ইগু বানাইছি নি? ও আচ্ছা, তে তো বালা আরামর বাতাস খাইয়া আইরার গান গাইরে বন্ধু, যখন বউ লইয়া আমার বাড়ির সামনে দিয়া রঙ্গ কইরা হাইটা যায়, ফাইটা যায়, ও বুকটা হাইটা যায়। আরামর বাতাস খাইয়া শিকর গান গাইরা ভিতর জ্বলাইরা আমার। 2000 কত সালো যে এক বেটি গেছিল আমার বাগিয়া, তে সময় মন্তাজ আলীও গান গাইছিল, তার লাগি তুমি গাইতেও ধরিলছি। গেলাম রে মন্তাজ ভাই। উবা হচ্ছে যাইবা যখন তুই আনছো ভাই, ওই আমার টাইম দে, আমার টাইম দে, তুরা বাতাস খাই। বড় আরাম লাগে। উবা বেটা, উবা, দূর যা, উবা যা। তুরা ও মাই গো, দূর বেটা, উবা। ও মন্তাজ ভাই, ও মন্তাজ ভাই। আরে বেটা, দিছে রে ও টাটা বালা, আল্লাহ। তার মানে আমি ও বছর নানি সেভেনে উঠি দিমু, তোর লগ ধরি দিমু। এবার 5 বছর হইছে তোমার বাকি। ইয়াল্লা, তো আমি থ্রিত পড়লে তো কিতা হইছে? এক বছর আমি সেভেনে উঠি দিমু। ইয়াল্লা, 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 বাড়ি মারতে, বাড়ি। এই, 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 বাবা, ও বাতারি, বাতারি, বাতারি। কি কার গুলি? ই কথা আমার ছোট বউ। ই কথাই নি? অয়, অয়। ও বাই দে রে, বুঝো বাই দে। ও বাই দে, ওই দেখি চা তোর বাকা কত বালা, কি করে কান লাগাইছিলাম, ও মতিয়ে লইয়া যারা তা ওয়ারিং বেরেং বুঝছস নি? হাতো বাড়ি বাড়ি। মতি স্যার গেছে না, ব্যাটারি লাগাই দিত। গেলা তলে ফাইল দেওয়া লাগে নি। ও বাবা রে, তলে উপরে গাম ছুটের ভাইয়া। ও শুনো না, তুই আমার পাখা নিলাই এখানে যে বাটে ফাইল লই তলে উপরে। আমার পাখা খান তারি ভাই ভাঙ্গি আরবো বেটায়, ওখান লো চুপ পারি। দূর বেটি, পাকনার লাগান মাতিস না, কোটার বুড়া কালর বুড়ি, কি গরম লাগের, ইয়া আল্লাহ, কেজি গরম আছে, টাটা করতে ইবার। ইয়া আল্লাহ, জলি যার তালু উলু, 15টা টেকা আছে, এটা লেচুর জুস খাইলাম মনে যাতা। আল্লাহ রে, শুনো, তান বুড়া বয়সে বিম রুকে ধরছে, কিলা ফাইলে এরা দেখো। আর তান বলে 15 টেকা দেন লেচু খাইতা, লেচু খাইতাম তো আমরা। কেলালে পাখা ভাঙ্গিলে বাবা, শুনা বাই দেও। আস্তা উঠা নুরিল যায় লাগের দে বাটে ফাইলাই যায়। দূর বেটা, উবা ফাইলাই যায়। ইয়া মালিক, আল্লাহ, ইয়া জাহান দিলা ওরা বাজু না। যা, আল্লাহ, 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 পাখা ভাঙ্গিলছে, তোর বাবা দিছে। দিলা, ও যা, তোমার লঙ্গি দিছে। দূর, আল্লাহ, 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 উবা পাখা নিবি গেছে। ইয়া, আল্লাহ, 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 ও কিতা করতে দিলা? উবা, আমার পাখা বানাই দিলা। এটা কি জাত সিস্টেম বার হইছে, নিবি গেছে, উবা রাখ পাখা। ইয়া, আল্লাহ, এখন জায়গায় যায় কি, ইয়া, আল্লাহ, কিতা করতে? ইয়া! ইয়া আল্লাহ, দূর রে, জিল রে, জিল উবা রাখ, ইয়া লাত দিয়ে তো টেকলাম না কিতা। ওলা, জানি না, জানি না, আমার মেলের, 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 মেলের। ও মিয়া, ও মিয়া, ইটা টান দিও না, ছিড়ি দিব, ছিড়ি দিব, তো, তো। হ্যাঁ, বেটি, তর্ক করিস না, উবা রাখ, তুই কটাইর বুড়ি কটাইর লাগানো হইছে, তো বারে আতর মাঝখানো বাচ্চা হইছে, উবা রাখ, বিপদে যে বললাম, কিতা এখান আতে লই যা। ও ফাঁকা, কোন বায় আমাইলো বে, উবা রাখ। ওই যে, কলা খাইলে, ধর রে, ধর। ইয়ালা, বাদ দে, না, না, ইলা দিল, ইলা দিল, ইলা দিল। দূর বেটা। দিনা হইতো না। এই, এই, এই। ও বেটা বাবা, যে আমার কথা এখান বুঝো রে, বুঝো তো ফাঁকা এখান লইয়া অত অত করের। ও দুই ফাইল খাইলাম, কেমনে থাকি কেমনে নিবি গেছে। অখন আমার জান খাইলা রে, কান্দি থাকরে, আর দিল কিলা দেখছেন? দেখি রে বাবা, দেখি, ও দইখান, দেখি দইখান কিতা। ও দেখ। আয় রে বাবা রে, ও দেখি, দেখি দইখান কিতা। ও, তে মেলে, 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 ও তো, ও ইয়া আল্লাহ, জান শান্তি করো। ও ভাই, দে রে, ও বাবা, দে রে, ধরো, ধরো, তোমার জন্য আপদ খান নগি, আদিল কিলার দনে নো। আবার ধরো বাবা, আমার আদিল কিলা বলা। লাগান মাত্রা রে বাবা, কটারি করে ওই যে চৌপুর, অত খান জান লইয়া দিন নাই দেই। তে তোমারও তো মোটা জানতে ফুরু তাড়ি চালো, টানা টানি করো। গরম লাগে রে, ও নিচিও কি গুণ ফ্যান এটা দিছি, ওরে আত্ম কালচি বাড়ি, দৌড়ি আইছি জান মারি, তা আদিল কিলা খান বাড়াইছে, বুল্লুরি নষ্ট হই যায়। ও বা, ফ্যানও বাড়ি আইছো, মরছো নানি? দেখরা নি, চান্দু উড়িয়া কিলা মাতে, যা বাবা, থেকে বাবা। হরি যা, আল্লাহ, আল্লাহ, নারী, হরি যা। আরে বাবা, তোমারও দোষ আছে রে বাবা। ও, বেটা, আমার কথা বুঝ, কানো কাম করে উঠে তর্ক করি না। আমি বাতিজা হিসাবে লইলাম, বাতিজি হিসাবে লইলাম। যা বাবা, ওটা স্কুলে পড়রানি, দুমা দামা বিদ্যুৎ করিয়া গেল কি আমার রে। এলাই উঠতলে পথে ঘাটে লাগা। আমি লাগলাম কই বেটা? এ দুলাল, মাতিস না বেটার লগে। না রে বা, আমি মাতরাম না। রাস্তাঘাটে মাইনষে বালা মাইনষর লগে মাতে, বাদ মাইনষর লগে মাইনষে মাতে নি? এ রে, কুকুর আলী ফুয়া কিতা কইলে? এ, বাদ কি করি কইলে? হিসাব পাইলে নি? আরে বা, বাবা রে বা, এ বেটা তুমারে খারাপ কর না রে বা, আমার বন্ধুয়ে আমারে খারাপ কর। বুঝলাম, বুঝাইতাম পারি, আঙ্গুল কুনবায় দইটা বালা বুঝাইছে। যাওগি কই যাইতা, যাওগি, কানো কা মগজ উতরাইও না, গরমে বাঁচে, বাঁচে, বাবা, জান বাঁচে। যাও রে বা। বুঝছো তুই বন্ধু, কুনু মানুষ রোজা আইলে মাথা গরম, আর কুনু মানুষ গরমে মাথা গরম। এই, ওই। কিতা কইছ বেটা? কিতা কইলি? কিতা কইলি? বাবা রে বা, তুমারে কুনতা কইছি না রে বা, আমরা মাত মাতাম রে বা। তুমার আল্লার দোয়াই লাগে রে বা, তুমি তুমার মতো যাও। কিতা করো বা, মাস্টার বেটা? হ্যাঁ, জি, চাচি, কিচ্ছু করলাম না। ও, চা খাও। জি। তুমার লগে মাত এখান আছিল। জি, কিতা মাত, কউক্কা। কাইলকু আমার বাড়িত একটা অনুষ্ঠান আছে ছোটখাটো, কাইল থাকিও বা। জি, আচ্ছা, আছি। থাকমুনে। কইরাম চাচি, আখতা ধরি বাড়িত কিতার অনুষ্ঠান লাগলো? অনুষ্ঠান বলতে রে বাবা, অইছে কাইলকু নানি আমার সুমনার বিয়া। হ্যাঁ? অয় রে বাবা, তাই তো কানা বেটা, চউখে দেখে না। অতার লাগি বালা কুনু দামান্দে তাইরে বিয়াও করে না। ও আচ্ছা। অয় রে বাবা, অখন তাইর লাগি একজন দামান পাইছি। কানা দেখিয়া কেউ বিয়া নের না তো। ও আর ই দামান ইগুরে আচ্ছাড়া করতাম চাইরাম না। কইরাম তাইরে বিয়া দিলাই। ও, বুঝছি চাচি। কইরাম চাচি, দামান্দে কিতা করইন তে? কিতা কাম কাজ করইন? দামান্দে কুনু কাজ কাম করইন না রে বাবা। দামান একটু বয়স্ক। ও আচ্ছা। আরে বাবা, বয়স্ক দামান যে মিলাইছি তাইর লাগি বড় কষ্ট করি। কানা তো বেটা, কেউ নিতো চায় না। তাইর মায় নানি রে বাবা, তাইরে হুরুত অইয়া মরি গেছলাগি। অউ তুমার চাচায় আমারে বিয়া করছইন, যে কষ্ট করি বড় করছি। অউ দেখবায় নি ইতা হারামি, অউ যে বিয়া দিরাম, গিয়া জামাই বাড়ি সবতা ভুলি যিবো। আচ্ছা রে বাবা, তে তুমি চা খাও, চাচি আই বেটা। জি। কত কাম আছে রে বাবা চাচি, বুঝরায় না নি? আরে রে দুনিয়ার মানুষ, হ্যাঁ? আপন পেটর ফুড়ি নাই গত্তিকে, সৎ ফুড়ি গত্তিকে দেখায় না। বয়স্ক দামান্দর গেছে জোয়ান ফুড়ি গুতারে কম বয়সে বিয়া দিলার বেটিয়ে। ফুড়ি গুতা চউখেও দেখে না, তা বুঝতেও চার না ফুড়ি। হায় রে হায়, একটা কথা আছে, হায়, পর কুনুদিন আপন হয় না। অত বেটিয়ে পরিচয় দিল। আচ্ছা, যদি সুমনার আপন মা থাকতো, তাইলে তো আপন মায় কুনু সময় ফুড়িরে ইলান বয়স্ক দামান্দর গেছে বিয়া দিল না। বড় কষ্ট লাগে ফুড়িটার লাগি। কানা ফুড়ি বিয়া বইয়া কিতা করবো গিয়া জামাইর ঘরো? ও বাবা ভাই, কইরাম দামান তুমার কিতা লাগে? দামান তো আমার আব্বা। তুমার আব্বা লাগবে দামান? জি, আমার আব্বা। ও, ঠিক আছে। বাবা রে বা, তুমার আতো আমার অন্ধ ফুড়ি গুতারে তুলিয়া দিলাম, বুঝছো নি? হউর আব্বা, ইতা লইয়া আপনে কুনু চিন্তা করা লাগতো নায়। আমার মায়ার মাঝে কুনু কমতি থাকতো নায় আপনার। আমার সুমনার মা মরার সময় আমার আতো তুলিয়া দিয়া কইয়া গেছে, তাইর ফুড়ি গুতারে কুনুদিন কষ্ট দিতাম না। জানি না আমার ফুড়ির কপালো কিতা আছে, কিতা আছে। আব্বা, তুমি কান্দিও না, আমার কপালো যেতা আছে, অতা অইবো। আব্বা, আর কথা বাড়াইয়া লাভ নাই, সময় নষ্ট অইযিবো। যাইগি, আপনারা ভালা থাকউক্কা। যাই, আসসালামু আলাইকুম। হায়, হায়, হায়। চলো, মা। অখন তো তুমি খুশি, আমার অন্ধ ফুড়ি গুতা তুমারে অনেক জ্বালাইছে, অনেক জ্বালাইছে, অনেক জ্বালাইছে। ওই দি, তুমি আর আমার আফানিরে আর মারতা পারতায় না। আমার আফানিরে তুমি প্রত্যেক দিন মারতায়, বউত মারছো, আর মারতায় না। চুপ থাক, বেশি মাতিস না। বাপর লাখান অতটা বুঝা যাইস না, আমি বুঝরাম, আফদ বিদায় অইছে। হায় রে মানুষ, আমার অন্ধ ফুড়ি গুতা তুমার গেছে আফদ আর বুঝা আছিল না নি? চাচা, কান্দইন না যান। মানুষর জীবনে কতটা ঘটে, না দেখলে বুঝলাম। ওই রে বাবা, ওই, হাছাউ কইছো, হাছাউ কইছো। স্যার, আমার আফামনির বিয়া অই গেছে, তাইন গেছইন গি, আমার যে কষ্ট। ও স্যার, আপনার মন খারাপ কেনে তে? আপনার মুখে চাইয়া লাগের যেন আপনারও কান্দন আইওর আইওর। আফজল, একটা কথা আছে জানো নি, মানুষে বনর আগুনটা দেখে, কিন্তু কুনু মানুষে মানুষর মনর আগুনটা দেখে না। কেউ যদি মানুষর মনর আগুনটা দেখতো, তাইলে রে আফজল, আপন মানুষগুলা অত দূর যাইতো না। ও স্যার, আমি বুঝছি, ইতা আফামনিরে কইরায়। আর মাতিয়া কান্দিয়া কষ্ট পাইয়া কিতা অইতো ফাহমিদা, কও চাই? যে যাওয়ার তো হে গেছেগি, জীবনো তো আর সবতাউ শেষ অইবো না। ও স্যার, আপনে মন খারাপ করইন না জানো। আপনে যদি মন খারাপ করইন, তে আমরার যেন মন খারাপ, আমরারে সান্ত্বনা কে দিবো? দূর হ পাগল, মন খারাপ করিয়া লাভ আছে নি, কও চাই? জীবনে যা ঘটার তা ঘটবো, আটকাইতা পারতায় না। আও ঘরো। ভাত খাইতে অইলে বউত কষ্ট করা লাগে, এমনে নায়, বুঝছো নি? কত ধান্দা করা লাগে, ভাত এমনে এমনে করে আল্লায় দেইন না, চেষ্টা করা লাগে, চেষ্টা না করলে কুন্তাই পাইতায় নায়, বুঝছো? আটো, দেখো, আও, আটো, আয় রে। কত আমার হরাইয়া দেওয়া লাগে, দেখি। এরে, আপনে আমারে কই লইয়া যাইরা? হ্যাঁ, আটো না, আটো। কই লইয়া যাইরায়? গেলে না বুঝতায় কুন জাগাত যাইরায়। আও, আও, ইখান গাং বারাইয়া, গাং। বুঝছো নি? ইখান অইলো ইয়ারে ফুল, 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 মতই ফুল। মনে করো। অইলো আমার প্যালেস, বুঝছো নি? আর ও দূরাত, অইলো তাল। তাল? কিতার তাল? কিতার তাল ইখান? তাল দি ভিক্ষা করতায়। ভিক্ষা? আমি কেনে ভিক্ষা করতাম? ও সোনা মাই গো, মাই রে মা তো নবে। তোরে কিতা, তোর চেহারা দেখার লাগি আমি আনছি নি ঘরো? তোরে আনছি ঘরো কেনে জানোস নি? ভিক্ষা করাইবার লাগি। তোরে দেখিয়া আমার লাভ নাই, বুঝছস? তুই রুজি করবে, মুই খাইমু ঘরো বইয়া বইয়া বে, মাইলে না উড়ি, বুঝছস না কেনে কা? ইতা কিতা মাতইন আপনে? এই, খানির ঘরে খানি হুন। তোরে মুই বিয়া করছি কেনে ইখান জানোস নি? তুই মোরে ভিক্ষা করি খাওয়াইতে, নাইলে তোরে কে ঠেকছে বিয়া করতো, খানারে। না, না, আমি ভিক্ষা উক্ষা করতাম না। ছি, আপনার মনো অতা আছিল নি? কিতা কইলে? তুই ভিক্ষা করতে না, তোর গারে করতো না, ভিক্ষা করবো। বহ, বহ, ছাড়েন আমারে। বহ, বহ, বহ। ওবা, হুনো রে বা, অসহায় একজন মানুষ, কানা চউখে দেখে না। আল্লার ওয়াস্তে দিয়া যাও বা। পাইবায় নে, পাইবায় নে, পরকালে পাইবায়। ওই তো, হ্যাঁ। ধনী রাত বনিবে খানি, 10 টেকা পাইছি, 10 টেকা পাইছি, বুঝছো নি? ওগুলো আমার লক্ষ্মী চান কপালি, তুই আমার বউ, বুঝছো? অউ নেউক্কা আপনার তাল। আমার বাড়ির রাস্তাটা আমারে দেখাইয়া দেউক্কা। আমি ভিক্ষা করতাম নায়। কিতা কইলে? তুই ভিক্ষা করতে নায় নি? তে আর তোরে রাখিয়া, তোর চেহারা দেখিয়া আমার লাভ নাই। তোরে বাড়িত দিলাইমু ছাড়িয়া, বুঝছস? ইতা কিতা কইন আপনে? আপনার বিয়া করা বউরে ছাড়ি দিতা? এই, গা কর, কাস্টমার। ইয়া আল্লাহ, অত সুন্দর ফুড়ি দেখো রে বা, অউ বয়সে ভিক্ষা করে। আল্লাহ, তুমার খেলা বুঝা বড় দায়। ওই দেখ, চান কপালি কিলা তুই, কইলাম নি চান কপালি তুই, ওই দে টেকা দিয়া গেছে আরো। এই, হুন আমার কথা, বেশি না, একটা ঘন্টা তুই কষ্ট মষ্ট কর, দেখবে থাল ভরি যাইবো, বুঝছস? বেশি দিন লাগতো না বে, বেশি অইলে 1.5-2 মাস, এর ভিতরে দেখবে কানাডা ফ্লাইট অই যাইবো আমরা, বুঝছস নি? তুই আর আমি জামাই বউ যাইমুগি প্লেন চড়িয়া কানাডা, বুঝছস নি? আপনে চুপ করইন, আর একটা কথা মাতবা না। অউ নেউক্কা। দেখরে নি বে সাহস, এ? কি সাহস বে? আমার লক্ষ্মী তাল, অউ তাল দিয়া মারি ফেলা। এই, তুই আমার ব্যবসা ছোট করি দিছস। আর তোরে আমার ঘরো রাখতাম না, বুঝছস? তোরে ছাড়লাম এই মুহূর্তে, বুঝছস? তুই তোর বাড়ি যা, যা, যা। আপনে যাইবা না, আপনে আমারে ছাড়িয়া যাইবা না। কিতা কইলে? তোরে ছাড়িয়া যাইতাম না নি? তোরে এই মুহূর্তে আমি তালাক দিলাম। এক তালাক, দুই তালাক, তিন তালাক। যা, তুই তোর বাড়ি যা, যা। ইয়াল্লা, ইতা কিতা কইন আপনে? আপনে ইতা করবা না, ইতা কিতা করইন? আপনে আমারে তালাক দিবা না। উঠ, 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 উঠ। ঠিক আছে, এক কাম কর, তোরে ঘর পর্যন্ত পৌঁছাই দেই আমি, বুঝছস নি? তুই তো কানা, যাইতে পারতে না, রাস্তাঘাটে বইরা মারবে আর আমারে বিপদো ফালাইবে, বুঝছস? আর ইতা কিতা লাগাইছইন আপনে? যেটা লাগাইছি, ভালা লাগাইছি, আট, আট। মনে করে লাত মারি ফালাইতাম করে। জোরে জোরে পড়ো, 1 মিনিট সময়। আমাদের ছোট আমি কিন্তু বই নিমুগি। ছোট ছোট ঘর থাকিছে তা সবে মিলে নাই কেউ পর। পাড়ার সকল ছেলে মোরা ভাই ভাই একসাথে খেলি আর পাঠশালে যাই। ওকে, কই দাও। কেনে স্যার, বলেন কেনে? বই দাও। সকাল থাকি দুইজনে কবিতা পড়রা। অখন কও কবিতা দুইটা মুখস্থ অইছে? ইয়াল্লা, চাইর লাইন মুখস্থ করতে একটু সময় লাগবো। কয় লাইন? মাত্র চাইর লাইন আগে লিখছি। তুমি আফজল, তুমার বইন থাকি আরো গাধা। আর মাত্র 30 সেকেন্ড সময় দিলাম। এটা চাইর লাইন কি লাইন? তুমি লিখছো নি? আমাদের ছোট ভাই, ছোট ছোট ঘর, থাকিছে তা সবাই মিলে। জোরে পড়ো। আমাদের গ্রাম বন্দিয়ালি মিয়া, আমাদের ছোট গাঁয়ে ছোট ছোট ঘর, থাকিছে তা সবে মিলে নাই কেউ পর। তাড়াতাড়ি, সময় নাই, তাড়াতাড়ি। সুমনা, তুমি আইজকু আইলা দেখি, ভালা আছো নি তুমি? আমি অনেক ভালা আছি, অনেক। ইয়া, মানে তো কান্দিরা কেনে? তোর বুড়া জামাই মারছে নি? ইতা কইয়া লাভ নাই রে ভাই, আমার কপালো যে দুর্গতি। কে মাতে রে? কিতা গো? সুমনা, তুই দেখি? দামান বেটা কই? আম্মা গো, বেটা আইছে না, বেটায় আমারে তালাক দিয়া ছাড়িলিছে। কিতা কইলে? বেটায় তোরে ছাড়ি দিছে? অয় আম্মা, আমারে মারিয়া ধরিয়া ছাড়ি দিছে। ইবায় আইছত কেনে? যে সেখানো পইড়া মরতে পারলে না নি? আবার আইছত নি আমারে জ্বালাইবার লাগি? এ, কিতা রে, কিতা অইছে? এ, আমার মাই দেখি আইছইন। আব্বা। এ, কিতা রে পুত? আব্বা। কিতা অইছে গো মাই? এরে কান্দস কেনে? বাবারে কথা কেনে? কিতা অইছে? আব্বা, বেটায় আমারে মারিয়া ছাড়ি দিছে। মারিয়া ছাড়ি দিছে? ও বেটি, তুই কিতা করছস বেটার লগে? আমি কিচ্ছু করছি না আব্বা। বেটায় চাইছিল আমারে রাস্তাত ভিক্ষা করাইতো। আমি ভিক্ষা করছি না দেখিয়া বেটায় আমারে তালাক দিলাইছে। কিতা কইলে? আমার অন্ধ ফুড়িরে দিয়া ভিক্ষা করাইতো? তো কিতা করতো? তোমার কানা ফুড়িরে দিয়া ভিক্ষা করাইতো না? খবরদার, খবরদার। আব্দুল রহমান, বেশি মাতবায় না, না করলাম। ইয়ে চাচাজি, মনো কিচ্ছু আনবা না। আপনারে একটা কথা কইতাম আছলাম। কিতা কইতায় রে পুত, কও। আপনে যদি মত দেইন না নি চাচাজি, আমি সুমনারে বিয়া করমু। ই কিতা কও বেটা? হ্যাঁ? তুমি আমার কানা ফুড়িরে বিয়া করবায় নি রে বাবা? ও বেটা, আমার ফুড়ির নু বিয়ার অখান অইছে, তার বাদেও কিতা তুমি বিয়া করবায় নি? জি অয় চাচা, ভালোবাসার মানুষ কানা, অন্ধ, লেংড়া, আতুর অইলেও তারে দূরই ঠেলা মারি দেওয়া যায় না। ভালোবাসার মানুষরে বুকুত আগলাইয়া রাখা লাগে। আর চাচা, আমি সুমনারে পয়লা দিন দেখিয়াউ ভালা লাগছে চাচা, কিন্তু আপনারে কইতাম পারছি না। আয় রে বাবা, তুমি যখন আমার ফুড়িরে ভালা পাও, আগে কইলায় না কেনে রে বা? আগে কইলে তো আমার ফুড়ির ই ডেন্ডুরা অইলো না অনে। জি অয় চাচা, আমার ভুল অইছে, আগে কেনে কইলাম না। আগে যদি কইতাম, তাইলে ইটা তো আর ঘটলো না অনে তান জীবনো। আমি অনেক সুযোগ তুকাইছি, পাইছি না, আর সাহস করি আপনারে কইতাম পারছি না। তা ঠিক আছে রে বাবা, আমি বিয়ার ব্যবস্থা কররাম। আচ্ছা, কি তুমি আমার আরো ফুয়া।